10년 전 그 끔찍했던 지옥의 서막, 혼례 첫날 밤으로 다시 돌아온다면 당신은 무엇을 하겠는가? 멸문의 참혹한 핏빛 기억을 품고 눈을 뜬 혜원은 남편의 추악한 미래를 두 눈으로 목도한다. 그녀는 화려한 붉은 혼례복을 무참히 찢어발기며 더 이상 도축을 기다리는 순한 양이 되지 않으리라 잔혹하게 맹세한다. 혜원은 낡은 수레에 갇힌 패장군 백호에게 다가가 위험한 피해 언약을 바친다. 자신이 그의 튼튼한 두 다리가 될 테니 기꺼이 썩어빠진 세상을 향해 휘두를 날카로운 검이 되어달라는 것이다. 만약 이 복수에 실패한다면 온 가문은 또다시 영모의 누명을 쓴 채 형장의 이슬로 사라지고 말 것이다. 가장 축복받아야 할 혼례의 밤, 새하얀 소복을 입은 복수의 화신이 마침내 깨어났다. 잔혹한 피해 연회가 막을 올린 지금 두 마리의 맹수는 원수들의 숨통을 끊어놓을 것인가? 아니면 지옥불 속에서 함께 재가 되어 사라질 것인가? 따뜻한 이야기의 공간에 오신 것을 진심으로 환영합니다. 마음을 울리는 특별한 이야기를 편안히 감상하시며 잠시 쉬어가세요. 여러분의 관심과 구독은 더 많은 감동과 새로운 이야기를 만드는 큰 힘이 됩니다. 칠흑 같은 어둠 속에서 전신을 찢어발기는 듯한 고통이 밀려와 혜원은 비명조차 지르지 못한 채 번쩍 눈을 떴다. 숨이 턱턱 막히는 열기 속에서 식은땀에 흠뻑 젖은 이불을 움켜쥐고 주변을 둘러보자 낯설고도 익숙한 붉은 휘장이 시야를 가득 채웠다. 이것은 분명 10년 전 그토록 끔찍했던 지옥의 서막을 알리던 혼례 첫날 밤의 신방이 틀림없었다. 핏발선 눈동자로 허공을 응시하던 그녀는 차갑게 식어가는 자신의 손끝을 바라보며 기적처럼 다시 주어진 생의 감각을 천천히 되새김질하기 시작했다. 가슴 깊은 곳에서 뜨거운 분노가 끓어오르며 전생에 겪었던 처참한 배신과 참혹한 죽음의 기억들이 주마등처럼 뇌리를 스치고 지나갔다. 가장 믿었던 지아비와 핏줄에게 기만당하고 온 가문이 영모의 누명을 쓴 채 형장의 이슬로 사라져야만 했던 그 참담한 핏빛 원한이 고스란히 되살아났다. 떨리는 두 손을 꽉 움켜쥔 혜원의 입술 사이로 야수와도 같은 서늘한 웃음이 새어나왔으며 이번 생만큼은 결코 순한 양처럼 당하고만 있지 않으리라 잔혹한 맹세를 심장에 깊이 새겨 넣었다. 아직 촛불이 일렁이는 적막한 방안을 벗어나기 위해 그녀는 화려하게 수놓아진 혼례복 대신 차가운 밤 공기를 막아줄 얇은 장옷을 어깨에 무심하게 걸치고는 결연히 일어섰다. 바깥은 달빛조차 구름에 가려져 캄캄한 어둠이 짙게 깔려 있었고 멀리서 들려오는 이름 모를 산새의 울음소리만이 고요한 저택의 정막을 기괴하게 찢어발기고 있었다. 망설임 없는 단호한 발걸음으로 신방의 문턱을 넘어선 혜원은 전생의 끔찍한 진실이 숨겨져 있는 뒤뜰에 후미진 별당을 향해 원한을 품은 유령처럼 고요하고도 민첩하게 어둠 속을 잔쟁이나 가르며 움직이기 시작했다. 차가운 이슬이 맺힌 풀백을 밟고 지나는 동안 바람결에 실려온 역겨운 분, 향기가 코끝을 찌르자 혜원의 뱃속에서부터 참을 수 없는 구역질이 격렬하게 치밀어 올랐다. 이 향기는 조강지처를 내버려 두고 짐승처럼 욕정의 눈이 먼 사내를 유혹하기 위해 그녀의 이복 언니가 즐겨 쓰던 천박한 모란 향이 틀림없음을 그녀는 너무나도 잘 알고 있었다. 희미하게 흘러나오는 헐떡이는 숨소리와 살결이 부딪히는 질척한 소음이 별당의 문틈 사이로 스며 나오자 그녀의 두 눈동자는 차가운 살기로 섬뜩하게 번뜩였다. 더 이상 지체할 이유가 없다고 판단한 혜원은 치마폭을 억세게 틀어쥐고는 굳게 닫힌 창호지 문을 향해 거침없이 발길질을 날려 굉음과 함께 박살내버렸다. 우당탕하는 요란한 소리와 함께 문짝이 힘없이 부서져 내리자 방 안에서 한데 엉켜있던 두 남녀가 비명을 지르며 황급히 이불깃을 끌어당겨 추악한 몸뚱이를 가리기에 급급했다. 경악으로 하얗게 질린 조민규의 얼굴과 수치심에 몸을 떠는 이복 언니의 창백한 몰골을 내려다보는 혜원의 입가에는 마치 먹잇감을 희롱하는 포식자처럼 기괴하고도 잔인한 조소가 느릿하게 번져갔다. 아니, 이것이 대체 무슨 해괴망측한 짓거리인가? 부인, 내 말을 먼저 들어보시오.
이것은 오해요. 조민규가 사색이 된 얼굴로 변명을 늘어놓으며 허둥지둥 변통하려 했으나 혜원의 시선은 빙점 아래로 얼어붙은 듯 차가웠다. 오해라니요? 첫날 밤 신방을 독수공방하게 만들어 놓고 친정 혈육과 짐승만도 못한 짓을 벌이는 서방님을 어찌 두 눈으로 빤히 보고도 오해라 할 수 있겠습니까? 그녀의 얼음장 같은 목소리가 방 안의 공기를 순식간에 날카로운 얼음 송곳처럼 갈기갈기 찢어 놓으며 폐륜적인 미래의 현장을 무참하게 난도질했다. 혜원아, 제발 내 말을 믿어다오. 우리는 그저 술에 취해 실수를 저지른 것뿐이다. 이복 언니가 거짓 눈물을 짜내며 비굴하게 매달리려 하자 혜원은 벌레를 보듯 경멸 어린 시선으로 그녀를 자근자근 짓밟았다. 닥치거라. 내년이 흘리는 그 가증스러운 눈물 따위에 두 번 다시 속아 넘어갈 천치 바보가 더 이상 이 세상에 존재할 것이라 착각하지 마라. 뼛속까지 시린 혜원의 분노 앞에서는 어떠한 거짓말도 통하지 않았으며 전생에서 그녀를 죽음으로 내몰았던 악마들을 향한 처절한 피해 복수가 마침내 막을 올리고 있었다. 더럽혀진 방바닥에 시선조차 주지 않은 채 싸늘하게 몸을 돌린 혜원은 자신의 붉은 입술을 깨물며 파멸을 향해 치닫는 저주스러운 인연의 굴레를 끊어내기 위한 잔혹한 계획을 머릿속으로 빠르게 엮어나갔다. 지금 당장 이 천박한 자들을 베어버리는 것은 너무나도 자비로운 처사였기에 그녀는 서서히 숨통을 조여 가장 고통스러운 지옥불에 던져 넣으리라 독하게 다짐했다. 어둠이 짙게 깔린 조씨 가문의 저택 위로 불길한 바람이 휩쓸고 지나가며 핏빛으로 물들게 될 잔혹한 운명의 서사시가 서서히 그 거대한 톱니바퀴를 돌리기 시작했다. 별땅을 빠져나온 혜원은 서늘한 밤 공기를 가르며 자신이 머물던 신방으로 거침없이 발걸음을 옮겼다. 방 안에는 아직 식지 않은 화로의 온기와 함께 그녀가 입어야 했던 붉은 화롯이 주인을 잃은 채 덩그러니 놓여 있었다. 10년 전의 그녀였다면 이불을 뒤집어 쓴 채 숨죽여 오열했겠지만 지옥의 문턱에서 돌아온 지금의 혜원에게 그 화려한 비단 옷은 자신을 쭈짜매려 했던 끔찍한 수위에 불과했다. 그녀는 망설임 없이 다가가 금실로 모란이 화려하게 수놓아진 무거운 홀레복을 두 손으로 거칠게 움켜쥐었다. 어둠 속에서 벌어진 요란한 소란에 흠칫 놀란 노비들이 하나둘씩 처소에서 기어나와 안뜰로 불안하게 모여들기 시작했다. 웅성거리는 기척을 등진 채 혜원은 머리에 단단히 꽂혀있던 날카로운 은비녀를 서서히 뽑아들었다. 달빛을 받아 서늘하게 번뜩이는 은비녀의 뾰족한 끝자락은 마치 그녀가 가슴속에 품은 지독한 살기처럼 몹시도 날카로웠다. 조선의 여인으로서 짊어져야 할 정절과 순종의 상징이었던 그 장신구는 이제 배신자들의 심장을 겨누는 무자비한 비수가 되어 그녀의 손끝에서 차갑게 떨리고 있었다. 손에 찢어질 듯 홀레복을 꽉 틀어준 혜원은 노비들이 숨죽여 지켜보는 가운데 다시금 미래의 현장으로 당당하게 걸어갔다. 부서진 문짝 사이로 아직도 허둥지둥 옷고름을 꿰매며 수치를 가리려 애쓰는 두 남녀의 추악한 꼴이 일렁이는 횃불 아래 적나라하게 드러났다. 내가 심다. 안뜰에 모여든 하인들은 감히 고개를 들지 못한 채 벌벌 떨면서도 조씨 가문의 후계자가 저지른 폐륜적인 광경을 곁눈질로 훔쳐보고 있었다. 혜원의 압도적인 등장에 주변의 공기는 일순간 숨막히는 끔찍한 침묵으로 얼어붙어 버렸다. 이깟 더러운 혼례가 대체 나에게 무슨 소용이란 말인가. 혜원의 단호하고도 서늘한 호통이 캄캄한 밤하늘을 찢고 울려 퍼지자마자 그녀는 손에 쥐고 있던 날카로운 은비녀로 붉은 화롯을 가차없이 힘껏 내리긋기 시작했다. 찌직하는 끔찍하고도 소름 끼치는 파열음과 함께 최고급 비단으로 짜인 홀레복이 두 갈래로 무참히 찢겨나갔다. 가문의 결합과 축복을 상징하던 고귀한 의복이 한낱 너덜너덜한 걸레짝으로 전락하는 순간 지켜보던 모든 이들의 입에서 경악에 찬 헛숨이 일제히 터져나왔다. 혜원은 갈기갈기 찢겨나간 붉은 천조각들을
마치 더러운 오물을 버리듯 조민규의 창백한 얼굴을 향해 매몰차게 집어던졌다. 천박한 욕정에 눈이 멀어 짐승만도 못한 짓거리를 벌인 자에게 순순히 안방을 내어줄 바보는 이 세상에 결단코 없다. 내 오늘부로 너와의 연을 영원히 끊고 이 더러운 수렁에서 기꺼이 내 발로 당당하게 걸어 나갈 것이다. 뺨을 정통으로 얻어맞은 조민규는 지독한 모멸감에 파르르 떨면서도 그녀의 뿜어내는 무서운 기세에 짓눌려 감히 입조차 떼지 못하고 얼어붙어 있었다. 이복 언니는 여전히 벌거벗은 몸을 이불로 칭칭 감은 채 지독한 수치심과 공포에 질려 차가운 바닥에 납작 엎드려 바들바들 떨고만 있었다. 혜원은 마당에 모인 수많은 하인들이 모두 똑똑히 들을 수 있도록 차갑고도 명료한 목소리로 다시금 날카로운 쨉기를 박았다. 모두 두 눈을 뜨고 똑똑히 보아라. 조씨 가문의 장자가 신혼 첫날 밤에 처형과 불륜을 저지르는 이 금수만도 못한 역겨운 작태를 너희들의 주인이 속으로는 얼마나 썩어빠진 위선자인지 뼈저리게 새겨두란 말이다. 그녀의 매서운 말 한마디 한마디가 조씨 가문의 명예를 철저히 박살내고 있었다. 가문의 끔찍한 수치가 만천하에 낱낱이 드러나자 이성을 잃은 조민규가 바닥에서 벌떡 일어나 핏발선 눈으로 혜원을 향해 미친 듯이 고함을 질렀다. 내년이 감히 미치지 않고서야 지아비에게 어찌 이리 끔찍한 폐악을 부린단 말이냐. 여인으로서의 기본적인 도리도 모르는 참으로 천박하고 오만한 것. 하지만 혜원은 미동조차 하지 않은 채 거센 폭풍우를 맞이하는 굳건한 바위처럼 꼿꼿하게 서서 그를 향해 차가운 비웃음을 길게 흘렸다. 지아비 조강지처를 무참히 버리고 짐승의 교미를 즐긴 자가 어찌 감히 하늘 같은 지아비 행세를 한단 말이냐. 혜원의 서리빨 같은 매서운 기계에 완벽하게 억눌린 조민규는 속으로 분통을 터뜨리며 주먹을 꽉 쥐었으나 감히 다가서지 못하고 제자리에 멈춰서서 식은땀만 줄줄 흘려댔다. 하인들은 이 전대미문의 충격적인 사태에 넋을 잃고 경악하며 서로 눈치만 살필 뿐 감히 나서는 이가 단 하나도 없었고 마당에는 오직 무거운 정적만이 스산하게 내려앉았다. 엄격한 조선 땅, 그 어디에서도 신부가 첫날 밤에 홀레복을 찢고 지아비를 매섭게 꾸짖는 광경은 전무후무한 일이었기에 그 누구도 이 압도적인 파격을 감히 제어할 엄두를 내지 못하고 숨만 죽이고 있었다. 내 결코 이 썩어빠진 위선자들의 집안의 귀신이 되어 억울한 원혼으로 구천을 외롭게 떠돌지는 않을 것이다. 혜원은 꼿꼿하게 허리를 세우고 얼음장같이 차가운 시선으로 바닥을 기어다니는 벌레 같은 두 남녀를 마지막으로 경멸하듯 훑어본 후 가차없이 됨돌아섰다. 창백한 달빛을 온몸으로 받으며 어둠 속으로 당당하고도 흔들림 없이 걸어나가는 그녀의 뒷모습은 더 이상 흠집난 불쌍한 신부가 아닌 지옥불에서 깨어난 복수의 화신 그 자체였다. 피비린내. 나는 참혹한 응징에 잔혹한 서막이 이 고요한 밤하늘 아래 완벽하게 열리고 있었다. 혜원은 갈기갈기 찢겨진 홀레복을 뒤로 한 채 서늘한 밤바람을 맞으며 안채를 벗어나 아직 불야성을 이루고 있는 연회장으로 발걸음을 옮겼다. 그녀의 가녀린 어깨 위로는 붉은 화롯 대신 서늘한 상복을 연상케 하는 새하얀 소복, 겉옷이 서글프면서도 결연하게 걸쳐져 있었다. 잔치국수와 탁주 냄새가 진동하는 시끌벅적한 앞마당에는 아직 돌아가지 못한 하객들이 삼삼오오 모여들어 조씨 가문의 성대한 혼례를 축하하며 떠들썩하게 잔을 기울이고 있었다. 달빛마저 숨죽인 칠흑 같은 밤하늘 아래 새하얀 소복을 입고 나타난 신부의 기괴한 행색은 순식간에 사람들의 시선을 거세게 끌어모으며 찬물을 끼얹은 듯한 정적을 불러일으켰다. 왁자지껄하던 하객들의 웃음소리가 일순간 허공에서 뚝 끊기고 수백 개의 경악에 찬 눈동자가 일제히 혜원의 창백하고도 아름다운 얼굴을 향해 꽂혔다. 축복이 넘쳐야 할 혼례의 밤에 피를 토하듯 창백한 얼굴로 상복을 입고 나타난 신부의 모습은 그 자체로 불길한 파란을 예고하는 끔찍한 흉조와도 같았다.
웅성거리는 수군거림이 파도처럼 밀려왔으나 혜원은 흔들림 없는 꼿꼿한 자태로 군중들 사이를 천천히 가로지르며 자신만의 굳건한 길을 내고 있었다. 그녀의 차가운 눈동자는 허둥지둥 뒤따라 나온 조민규의 수치스러운 변명조차 철저히 무시한 채 오직 연회장의 가장 어두운 구석만을 집요하게 탐색하고 있었다. 화려한 청사초롱의 불빛조차 닿지 않는 외진 구석자리에는 잔치의 열기와는 철저히 동떨어진 이질적인 그림자 하나가 적막하게 웅크리고 있었다. 그곳에는 한때 북방의 맹호라 불리며 적군을 공포에 떨게 했으나 이제는 두 다리를 잃고 낡은 수레에 의지한 채 버림받은 패장군 백호가 고요히 앉아 있었다. 세상의 비웃음과 싸늘한 동정 어린 시선을 묵묵히 견뎌내며 독주를 삼키던 그의 곁에는 오직 서늘한 밤 공기만이 쓸쓸하게 맴돌고 있을 뿐이었다. 혜원의 흔들림 없는 시선이 마침내 그 어둡고도 처절한 고독의 그림자를 향해 정확히 가닿자 그녀의 붉은 입술 사이로 결연한 숨결이 새어나왔다. 수백 명의 하객이 숨을 죽이고 지켜보는 가운데 새하얀 소복자락을 끌며 다가오는 혜원의 발걸음은 마치 운명의 심판관처럼 무겁고도 단호했다. 수레에 앉아 무심하게 술잔을 기울이던 백호 역시 자신을 향해 일직선으로 다가오는 기이한 신부의 모습에 흠칫 놀라며 탁한 눈동자를 번뜩였다. 전쟁터의 잔혹한 피비린내를 온몸에 두른 사내와 신혼의 밤에 모든 것을 내던져버린 여인의 시선이 허공에서 날카롭게 부딪히며 숨막히는 긴장감을 자아냈다. 혜원은 그의 거칠고 흉터투성이인 얼굴을 마주하고도 조금의 두려움조차 보이지 않은 채 오히려 깊은 심연처럼 고요하고도 형형한 눈빛으로 그를 추참해었다. 백호의 낡은 술에 바로 앞까지 다가간 혜원은 망설임 없이 치마폭을 여미며 그 흙먼지 날리는 차가운 바닥에 두 무릎을 꿇고 엎드렸다. 지체 높은 명문가의 여식이자 방금 전 혼례를 올린 새 신부가 천대받는 패장군 앞에 납작 엎드리는 충격적인 광경에 장내에서는 억눌린 비명들이 터져 나왔다. 부러진 날개로 수렁에 처박힌 장군께 흠집난 버림받은 여인이 감히 맹세의 잔을 올리고자 합니다. 혜원의 낭랑하고도 처절한 목소리가 정막이 흐르는 밤 공기를 날카롭게 가르고 울려 퍼지며 연회장 전체를 거대한 충격의 도가니로 몰아넣기 시작했다. 조씨 가문의 썩어빠진 장자는 짐승만도 못한 폐륜으로 이 혼인을 더럽혔고 내 오늘부로 저들과의 지독한 연을 내 손으로 직접 끊어내었소. 혜원은 당당하게 고개를 치켜들고 조민규가 서 있는 방향을 향해 경멸 어린 시선을 던진 후 다시 백호를 향해 뜨거운 눈빛을 보냈다. 나를 아내로 거두어 주신다면 내 장군을 위해 기꺼이 튼튼한 두 다리가 되어드리고 이 썩어빠진 세상을 향해 휘두를 날카로운 검이 되어드리겠소. 그녀의 목소리는 피를 토하듯 절실하면서도 세상의 어떠한 권위에도 굴복하지 않으려는 강렬한 복수심과 지독한 생존 본능으로 붉게 타오르고 있었다. 뜻밖의 당돌한 청혼에 백호의 굳게 담은 입술 사이로 실소인지 탄식인지 모를 기이한 소리가 흘러나왔고 그의 거친 손이 수레의 손잡이를 꽉 움켜쥐었다. 북방의 매서운 눈보라 속에서도 결코 흔들리지 않았던 그의 강인한 심장이 눈앞에 가녀린 여인이 뿜어내는 서리빨 같은 도끼에 일순간 격렬하게 요동쳤다. 모두가 손가락질하는 폐인에게 스스로 걸어 들어오다니 정녕 그 지독한 원망을 감당할 수 있겠소. 백호의 낮고 갈라진 쇳소리 같은 음성이 그녀의 굳건한 결의를 시험하듯 묵직하게 내려앉으며 두 사람 주변의 공기를 한층 더 차갑고도 위험하게 얼어붙게 만들었다. 혜원은 그의 의심 어린 물음표 앞에서도 단 한치의 흔들림 없이 화로 속의 인걸불처럼 뜨겁고도 맹렬한 눈빛을 고스란히 쏘아보냈다. 지옥불에 던져진다 해도 기꺼이 춤을 출 것이니 장군께서는 그저 저들과 함께 파멸할 그 짜릿한 피의 연애를 즐기기만 하시면 됩니다. 그 섬뜩하고도 매혹적인 대답에 백호의 탁했던 눈동자 속에 감춰져 있던 야수의 본능이 서서히 깨어나며
서늘한 호기심과 묘한 흥분이 핏줄을 타고 흐르기 시작했다. 피비린내 나는 복수와 파멸을 약속하는 두 괴물의 끔찍하고도 매혹적인 서약이 붉은 횃불 아래서 서서히 그 잔혹한 형태를 갖추어가고 있었다. 침묵으로 일관하던 백호가 천천히 굳은 살이 박인 커다란 손을 내밀어 혜원의 차갑고 가녀린 손을 단단하게 맞잡아 쥐자 거대한 폭풍이 몰아칠 듯한 긴장감이 폭발했다. 세상에서 가장 비참하게 버림받은 두 사람이 맞잡은 두 손을 통해 서로의 피 속에 흐르는 지독한 한과 억눌린 복수심이 하나의 거대한 불길로 타올랐다. 조민규와 하객들이 경악으로 하얗게 질린 채 꼼짝도 못하고 얼어붙은 가운데 어둠을 가르는 횃불들은 마치 이 기괴한 혼례를 축복하듯 미친 듯이 춤을 추었다. 피바람을 몰고 올 전대미문의 기괴한 연맹이 성립되는 순간이었으며 이로써 조선 팔도를 뒤흔들 잔혹한 피해 응징이 마침내 그 서막을 알리고 있었다. 조씨 가문의 번화한 저택을 등지고 도착한 백호의 초라한 사전은 한때 조선 최고의 무장으로 군림했던 자의 거처라고는 믿기지 않을 만큼 스산하고 황량했다. 무너져 내린 담장 틈새로 살을 에이는 듯한 매서운 밤바람이 거침없이 밀려들었고 뜰에 무성하게 자라난 잡초들은 달빛 아래서 기괴한 그림자를 길게 들이우며 흔들렸다. 화려한 가마 대신 덜컹거리는 낡은 수레를 밀며 이 적막한 폐허의 중심부로 걸어 들어오는 혜원의 발걸음에는 한치의 망설임도 묻어나지 않았다. 그녀는 서늘한 공기 속에서 깊게 숨을 들이마시며 비로소 자신을 주참해던 지독한 숨 막힘에서 벗어나 완전한 해방감을 맛보고 있었다. 삐걱거리는 낡은 문을 열고 들어선 방 안에는 온기 하나 없이 얼음장처럼 차가운 냉기만이 짙게 깔려 있어 두 사람의 어깨를 무겁게 짓눌렀다. 혜원은 수레를 멈춰 세우고 구석에 놓인 작고 초라한 촛대에 불을 붙였고 희미하게 일렁이는 불빛이 두 사람의 굳은 얼굴을 조심스럽게 비추기 시작했다. 백호는 수레에 몸을 기댄 채 묵묵히 촛불을 바라보며 허름한 방안을 분주하게 움직이는 상복 차림의 기이한 신부에게서 한시도 시선을 떼지 않았다. 그의 거칠고 메마른 입술이 천천히 열리며 정막으로 가득 찬 썰렁한 방안의 공기를 무겁게 가르기 시작했다. 이토록 누추하고 얼어붙은 무덤 같은 곳이 네가 진정으로 원하던 도피처란 말이냐. 백호의 갈라진 음성에는 세상의 모든 조롱을 견뎌낸 자 특유의 서늘한 체념과 매서운 경계심이 짙게 배어 있었다. 조씨 가문의 안방을 걷어차고 두 다리마저 잘려나간 폐인의 곁을 택한 것이 단순한 치기나 일시적인 분노 때문이라면 당장 이 문을 열고 나가거라. 그는 날카로운 눈초리로 혜원의 속내를 꿰뚫어 보려 했으나 그녀의 흔들림 없는 눈동자는 깊은 호수처럼 맑고 고요하여 어떠한 두려움의 기색조차 찾아볼 수 없었다. 혜원은 촛대 옆에 차분히 무릎을 꿇고 앉아 그를 향해 차갑고도 결연한 미소를 지어 보이며 단호하게 자신의 굳은 의지를 드러내었다. 장군께서는 저를 단지 흠집난 자존심을 주체하지 못해 도망쳐 나온 어리석은 여인으로 깎아내리고 싶으신답니까? 그녀의 낭낭한 목소리는 얼어붙은 방 안의 공기를 가르며 날카로운 건풍처럼 백호의 심장을 향해 한치의 오차도 없이 날아들었다. 저는 도피처를 찾은 것이 아니라 저들과의 지독한 악연을 끊어내고 짐승 같은 무리들의 숨통을 끊어놓을 가장 예리하고 치명적인 칼날을 쥐기 위해 이곳에 온 것입니다. 촛불의 희미한 불씨가 혜원의 창백한 얼굴 위에서 기괴하게 일렁이며 그녀가 가슴속에 품은 지독한 살기와 원한을 더욱 섬뜩하게 부각해 주었다. 장군께서 잃어버린 두 다리가 되어 이 비열하고 썩어빠진 세상의 가장 높은 곳까지 장군을 다시 당당하게 올려 세워드리겠습니다. 혜원은 꼿꼿하게 허리를 세우고 맹수와도 같은 매서운 눈빛으로 백호의 굳은 표정을 주시하며 피비린내 나는 잔혹한 제안을 던졌다. 대신 장군께서는 아직 녹슬지 않은 그 무서운 권력의 잔해와 날카로운 기백을 온전히 저에게 빌려주시어 제 복수의 도구가 되어주셔야만 합니다. 북방의 전장을 누비며 수많은 생사를 넘나들었던 백호조차
갓 혼례를 치른 가녀린 여인의 입에서 쏟아지는 이토록 무자비하고 도끼 어린 제안에 흠칫 놀랄 수밖에 없었다. 하지만 곧 그의 흉터투성이 얼굴 위로 거칠고 서늘한 웃음이 번져나갔고, 이는 오랫동안 잊고 지냈던 전투를 향한 맹렬한 갈증이 다시 깨어나는 신호였다. 버림받은 폐인과 흠집난 신부가 맺는 피의 언약이라니. 참으로 조선 팔도에서 들어보지도 못한 가장 끔찍하고도 매혹적인 광대 노름이 아니겠느냐. 그가 만족스러운 듯 거친 목소리로 호탕하게 웃어젖히자 방 안의 공기가 미세하게 진동했다. 백호는 자신의 투박하고 커다란 손을 내밀어 촛불 앞을 가로막았고, 혜원 역시 망설임 없이 자신의 가녀린 손을 뻗어 그의 거친 손바닥을 힘껏 맞잡았다. 서로의 차갑고 얼어붙은 살결이 맞닿는 순간 두 사람의 몸속을 타고 흐르던 처절한 상실감과 지독한 분노가 하나로 얽히며 강력한 연대로 변모하기 시작했다. 이 초라하고 무너져 내린 저택의 차가운 방바닥 위에서 세상의 가장 밑바닥으로 추락한 두 마리의 상처 입은 짐승이 피비린내. 나는 복수를 다짐하는 은밀하고도 잔인한 계약을 맺었다. 밖에서는 밤새도록 차가운 칼바람이 불어와 낡은 문풍지를 거칠게 흔들어대고 있었지만 방 안을 채운 두 사람 사이의 팽팽한 긴장감은 조금도 흩어지지 않았다. 혜원은 눈앞의 사내를 발판 삼아 조씨 일가를 철저히 짓밟아버릴 잔혹한 핏빛 미래를 머릿속으로 그리며 서늘하게 미소 지었고, 백호는 그 모습을 흥미롭게 바라보았다. 모든 것을 잃은 자들이 뿜어내는 맹렬하고도 서늘한 살기가 어둠 속에서 은밀하게 뒤엉키며 앞으로 닥쳐올 거대한 피바람의 서막을 이 고요한 밤하늘 아래 조용히 잉태하고 있었다. 다음 날 동이 특이 무섭게 도성 안팎으로는 혜원을 깎아내리는 악의적인 소문이 역병처럼 빠르게 퍼져나갔다. 조씨 가문은 자신들의 추악한 폐륜을 감추기 위해 신부가 첫날 밤부터 외간 사내와 눈이 맞아 음탕한 짓을 저지르고 도망쳤다는 거짓 소문을 교묘하게 저작거리에 흘렸다. 사람들은 버림받은 패장군의 수레에 스스로 엎드린 혜원의 기행을 들먹이며 그녀를 가문의 명예를 더럽힌 희대의 요부라 손가락질하기 시작했다. 조민규는 이 천박한 뜬소문이 눈덩이처럼 불어나 스스로 수치심을 견디지 못한 혜원이 목을 메어 자결하기를 간절히 바라고 있었다. 그러나 백호의 초라한 사저에서 이 모든 더러운 소문을 전해 들은 혜원의 얼굴에는 그 어떤 동료의 기색조차 나타나지 않았다. 그녀는 거칠게 끓인 쓴 약차를 여유롭게 음미하며 전생의 기억 속에서 조민규를 추참할 치명적인 단서들을 하나둘씩 날카롭게 끄집어내고 있었다. 10년 전 바로 이맘때쯤 그 위선적인 사내가 북방 수비대의 군량미를 빼돌려 막대한 부를 축적하고는 죄 없는 말단 관리들에게 모든 죄를 뒤집어 씌웠던 사건이 떠올랐다. 그녀의 입가에 맺힌 서늘한 미소는 다가올 통쾌한 반격을 예고하고 있었다. 장군. 밖에서는 저를 물어뜯지 못해 안달이 난 미친 개들이 미친 듯이 지저대고 있습니다. 혜원은 수레에 앉아 말없이 검을 손질하는 백호를 향해 차분하면서도 결연한 목소리로 말을 건넸다. 그 개들의 목줄을 단숨에 끊어버릴 사냥에 나설 터이니 장군 수하에 남아있는 가장 은밀하고 날랜 정보원들을 제게 온전히 빌려주셔야겠습니다. 백호는 무심하게 검을 거두며 그녀의 당돌한 요구에 서늘한 눈빛을 번뜩였지만 그녀의 눈동자 속에 흔들림 없이 타오르는 확신을 읽고는 말없이 고개를 끄덕여 허락의 뜻을 내비쳤다. 혜원은 백호의 정보원들을 은밀하게 움직여 군량미 비리에 연루된 핵심 장부의 소재를 파악하고는 가짜 장부를 교묘하게 만들어 저잣거리의 은밀한 거래상들에게 흘려보냈다. 동시에 조민규가 자신의 비리가 발각될까 두려워 꼬리를 자르려 한다는 거짓 정보를 그와 결탁한 간자들의 귓가에 조심스럽게 속삭이도록 지시했다. 그녀의 치밀한 덫은 탐욕스럽고 의심 많은 사내의 치명적인 약점을 완벽하게 파고들었으며 도성 밖 낡은 창고에 진짜 장부가 숨겨져 있다는 소문이 서서히 조민규의 귀에까지 교묘하게 흘러들어가기 시작했다. 초조함에 사로잡힌 조민규는
자신의 더러운 비밀이 만천하에 폭로될지도 모른다는 극심한 공포에 휩싸여 이성을 잃고 허둥대기 시작했다. 그는 혜원을 향한 비방을 멈추고 한밤중에 신복 몇 명만을 대동한 채 소문 속의 낡은 창고를 향해 급히 발걸음을 옮겼다. 달빛조차 구름에 가려진 칠흑 같은 어둠 속에서 식은땀을 흘리며 다급하게 창고의 문을 부수고 들어간 그의 눈앞에 펼쳐진 것은 숨겨진 장부가 아니라 서늘하게 벼려진 포도청, 관원들의 날카로운 칼날뿐이었다. 조씨 가문의 장자 조민규를 군량미 횡령과 국법문란의 중죄로 즉각 추포하라. 어둠 속에서 걸어나온 포도대장의 우렁찬 호통이 떨어지기가 무섭게 무장한 관원들이 순식간에 조민규와 그의 신복들을 포위하고 무자비하게 꿇어앉혔다. 그는 함정에 빠졌음을 뒤늦게 깨닫고 사색이 되어 발버둥쳤으나 이미 빼도 박도 못할 명백한 증거들이 창고 구석에서 무더기로 쏟아져 나온 뒤였다. 자신이 파놓은 오만한 덫에 제 발로 걸어 들어간 위선자의 비참한 말로가 서늘한 달빛 아래 적나라하게 폭로되는 순간이었다. 이 모든 소란을 멀찌감치 떨어진 어두운 언덕 위에서 지켜보던 혜원의 눈동자에는 지독한 통쾌함과 차가운 경멸이 어지럽게 교차하고 있었다. 바람결에 실려오는 조민규의 비굴한 살려달라는 울부짖음은 그녀의 귀에 그 어떤 아름다운 악기 소리보다도 달콤하고 황홀하게 울려 퍼졌다. 10년 전 가문을 멸문지화로 몰아넣었던 악마 같은 자의 첫 번째 몰락을 두 눈으로 직접 확인하며 그녀는 억눌렸던 깊은 한이 조금씩 씻겨 내려가는 듯한 섬뜩한 희열을 전신으로 만끽하고 있었다. 그녀의 뒤에서 묵묵히 낡은 수레에 앉아 모든 광경을 지켜보고 있던 백호는 눈앞의 여인이 내뿜는 무시무시한 지략과 얼음장 같은 냉혹함에 내심 혀를 내둘렀다. 단 며칠 만에 조선 최고 명문가의 후계자를 나락으로 떨어뜨린 이 흠집난 신부의 빛빛 춤사위는 늙은 맹수의 식어버린 심장을 거세게 뛰게 만들었다. 참으로 지독하고도 매혹적인 사냥 솜씨가 아니냐. 백호가 낮게 읊조리자 혜원은 어둠 속에서 천천히 뒤를 돌아보며 서늘하고도 잔인하게 휘어지는 눈웃음으로 그의 찬사에 화답했다. 첫 번째 피해 축제는 이제 막 화려한 막을 올렸을 뿐이었다. 며칠 뒤 늦은 밤 하늘에 구멍이라도 뚫린 듯 거센 폭우가 쏟아져 내리며 낡은 사저의 지붕을 매섭게 때리기 시작했다. 북방의 차가운 습기가 뼈를 파고드는 붓은 날씨가 찾아오면 백호는 잘려나간 두 다리의 환상통과 뼛속까지 시린 끔찍한 고통에 시달려야만 했다. 그는 캄캄한 방 안에 홀로 앉아 짐승처럼 억눌린 신음조차 새어나가지 못하게 이새에서 피가 나도록 꽉 깨문 채 서늘한 어둠 속에서 홀로 처절한 사투를 벌이고 있었다. 옆방에서 들려오는 미세하고도 고통스러운 숨소리를 예민하게 알아챈 혜원은 잠자리에서 일어나 조용히 겉옷을 걸쳤다. 전생에서 수많은 의서들을 섭렵하며 독초와 약초를 다루는 법을 뼈저리게 익혔던 그녀는 장군의 고통을 덜어줄 비방을 이미 머릿속에 선명하게 그리고 있었다. 동정심 따위가 아니라 자신의 가장 날카로운 검이 무뎌지는 것을 방치할 수 없다는 차가운 명분을 내세우며 그녀는 망설임 없이 비바람이 몰아치는 뒤뜰의 허름한 붓두막을 향해 발걸음을 옮겼다. 거센 비바람이 몰아치는 매서운 추위 속에서도 혜원은 아궁이에 불을 지피고 직접 구해온 귀한 약재들을 옹기에 넣어 정성껏 다리기 시작했다. 매캐한 연기가 눈을 찌르고 차가운 빗물이 어깨를 적셨지만 그녀의 표정은 어떠한 동요도 없이 깊은 밤의 정적만큼이나 고요하고도 굳건했다. 이윽고 씁쓸하면서도 묵직한 약초의 향기가 빗소리에 섞여 낡고 차가운 저택의 공기를 서서히 따뜻하게 데우며 얼어붙은 밤의 정막을 부드럽게 감싸 안기 시작했다. 탕약이 알맞게 우러나자 혜원은 뜨거운 사기 그릇을 조심스럽게 받쳐들고 굳게 닫힌 백호의 방문을 소리 없이 열고 들어갔다. 고통으로 땀에 흠뻑 젖은 채 거친 숨을 몰아쉬던 백호는 갑작스러운 그녀의 등장에 놀라 매서운 경계의 눈빛을 번뜩였다. 장군의 몸은
이제 온전히 제 복수를 위한 무기이니 이토록 허무하게 사가내리도록 내버려 둘 수는 없습니다. 혜원은 짐짓 차갑고도 단호한 목소리로 쏘아붙이며 김이 모락모락 피어오르는 약사발을 그의 거친 손에 쥐어주었다. 도끼가 서린 서늘한 말씨와는 달리 사기 그릇을 통해 전해지는 온기는 꽁꽁 얼어붙어 있던 백호의 차가운 손끝을 부드럽게 녹여내고 있었다. 묵묵히 탕약을 단숨에 들이켠 그의 식도를 타고 쌉싸름한 열기가 퍼져나가자 뼈를 깎아내리던 끔찍한 통증이 거짓말처럼 서서히 가라앉기 시작했다. 피비린내 나는 전쟁터에서도 결코 겪어보지 못했던 이 낯설고도 깊은 안도감에 백호의 탁했던 눈동자가 일순간 미세하게 흔들리며 그녀를 향한 알 수 없는 묘한 감정이 가슴속 깊은 곳에서부터 거세게 요동치기 시작했다. 혜원은 텅 빈 그릇을 내려놓고는 아무런 망설임 없이 바닥에 무릎을 꿇은 채 따뜻하게 덮인 약초 주머니를 그의 흉터투성이인 무릎 부위에 조심스럽게 얹었다. 잔혹한 복수를 말할 때의 얼음장 같던 모습과는 달리 조심스럽게 상처를 쓰다듬는 그녀의 손길은 믿을 수 없을 만큼 부드럽고 다정했다. 술에 앉아 그 가녀린 정수리를 묵묵히 내려다보던 백호의 굳게 닫혀있던 마음의 빗장이 그 따뜻한 온기에 녹아내리며 속절없이 허물어지고 있었다. 다음 날 아침 맑게 갠 하늘 아래에서 백호는 오랜만에 고통 없이 편안한 얼굴로 깨어나 은밀하게 자신의 수하들을 사저로 은밀히 불러들였다. 그는 어둠 속에 숨어 칩거하던 북방의 그림자들에게 조씨 가문의 잔당들이 앙심을 품고 혜원을 해치려 할지도 모르니 그녀의 일거수일투족을 철저하게 호위하라는 엄명을 내렸다. 이는 단순한 계약의 파트너를 지키기 위한 이성적인 조치가 아니라 자신의 메마른 삶에 기적처럼 스며든 유일한 온기를 끝까지 지켜내겠다는 맹수 특유의 강렬한 소유욕이자 굳건한 보호 본능이었다. 혜원이 마당에 나서자 그녀의 주위로 형체를 알 수 없는 은밀한 기척들이 바람처럼 머물며 든든한 방어막을 형성하고 있음을 예리하게 눈치챌 수 있었다. 그녀는 수레에 앉아 무심하게 낡은 검의 이빨을 다듬고 있는 백호를 향해 돌아보며 보일 듯 말 듯한 희미하고도 아름다운 미소를 입가에 살짝 띄었다. 피와 복수로 얽힌 차갑고도 잔혹한 맹세로 시작된 두 사람의 위태로운 연맹은 칠흑 같은 어둠 속에서 서로의 가장 깊은 상처를 조용히 핥아주며 그 누구도 감히 끊어낼 수 없는 견고하고도 애틋한 운명의 끈으로 얽혀들고 있었다. 궁궐의 화려한 단청 아래 수많은 고관대작들이 모여든 황실의 성대한 연회가 마침내 그 막을 화려하게 올렸다. 조씨 가문은 조민규의 굴량미 횡령 사건을 은폐하고 그 모든 죄를 혜원의 친정 가문으로 뒤집어 씌우기 위해 교묘하게 조작된 거짓 상소문을 품에 안고 도끼 서린 눈빛을 번뜩이고 있었다. 그들은 버림받은 패장군과 도망친 요부의 비참한 몰락을 기정사실화하며 승리에 도취된 잔인한 미소를 지었다. 하지만 그들의 헛된 망상이 산산조각 나기 직전이라는 사실은 꿈에도 모른 채 탐욕스러운 축배를 높이 들어 올리고 있었다. 연회장의 거대한 문이 육중한 소리를 내며 열리자 왁자지껄하던 장내의 소음이 일순간 찬물을 끼얹은 듯 섬뜩할 정도로 고요해졌다. 그 문지방을 넘어선 것은 흠집난 신부와 낡은 수레에 갇힌 폐인이 아니라 최고급 비단옷을 곱게 차려입고 압도적인 기품을 뿜어내는 눈부신 두 마리의 맹수였다. 붉은 관복을 걸친 백호는 비록 수레에 앉아 있었으나 전성기 시절의 무서운 호랑이 같은 기백을 온몸에서 뿜어내고 있었다. 그 뒤에서 수레를 미는 혜원 역시 붉은 장신구로 치장한 채 눈부시게 차가운 아름다움을 과시하며 사람들의 시선을 압도했다. 조씨 일가의 가주가 자리에서 벌떡 일어나며 당황한 기색을 애써 감춘 채 분노에 찬 목소리로 황제를 향해 소리쳤다. 폐하, 어찌하여 저런 천박한 요부와 버림받은 역죄인을 이 신성한 연회장에 들이시어 황실의 권위를 스스로 짓밟으려 하시옵니까? 그의 호통에 편승한 조씨 가문의 식솔들이 일제히 무릎을 꿇고 거짓된 충절을 눈물로 호소하며 두
사람을 쫓아낼 것을 강력하게 추청했다. 그러나 황제는 미동도 하지 않은 채 굳은 표정으로 턱을 괴고는 묵묵히 다가오는 혜원과 백호의 당당한 자태를 서늘하게 내려다볼 뿐이었다. 혜원은 당황하여 수군거리는 조정 대신들 사이를 거침없이 가로질러 황제의 옥좌 아래에 도착하자 우아하고도 결연하게 예를 갖추었다. 폐하, 소인 비록 가문의 버림을 받은 미천한 여인이오나 오늘 이 자리에서 조선의 근간을 뒤흔드는 무시무시한 반역의 무리들을 만천하에 고발하고자 엎드렸사옵니다. 그녀의 낭랑하고도 서늘한 목소리가 넓은 연회장에 날카롭게 울려 퍼지자 조씨 일가의 가주는 코웃음을 치며 그녀를 거칠게 윽박질렀다. 미쳐도 단단히 미친 요부가 이제는 감히 황제 폐하 앞에서까지 능멸의 새치혀를 함부로 놀리려 드는구나. 조씨 가주가 품속에서 혜원의 가문을 모함할 거짓 상소문을 꺼내 들려던 찰나 백호의 굵고 낮은 쇳소리가 대전을 벼락처럼 울렸다. 입을 함부로 놀리는 것은 저 가녀린 여인이 아니라 바로 영모의 검은 뱃속을 숨기고 있는 조씨 가문 내놈들이 아니더냐. 백호가 수레의 팔걸이를 거칠게 내리치자 밖에서 대기하고 있던 그의 굳건한 수하들이 육중한 궤짝을 들고 연회장 중앙으로 성큼성큼 들어섰다. 궤짝이 요란한 소리와 함께 열리자 그 안에서는 조씨 가문이 오랑캐들과 은밀하게 내통하여 조선의 국경을 팔아넘기려 했던 치명적인 서신들이 와르르 쏟아져 내렸다. 이것은 조작된 모함이옵니다. 저 패인 놈이 앙심을 품고 우리 명문가를 음해하려는 간악한 수작에 불과하옵니다. 조씨 가주가 사색이 되어 변명하려 했으나 혜원이 쏟아진 서신 중 가장 선명한 붉은 직인이 찍힌 문서를 집어 들어 높이 쳐들었다. 여기 찍힌 직인은 분명 조씨 가문 대대로 내려오는 가주의 은밀한 수장 셔장이 틀림없거늘 어찌 손바닥으로 하늘을 가리려 하십니까? 그녀의 날카로운 일갈은 조작된 거짓말을 갈기갈기 찢어버렸고 증거로 제출된 서신 속 필체 역시 조씨 가주의 것과 한치의 오차도 없이 완벽하게 일치했다. 황제의 얼굴이 걷잡을 수 없는 극도의 분노로 시뻘겋게 달아오르며 즉각 조씨 일가를 모두 포박하라는 서리빨 같은 어명이 떨어졌다. 조금 전까지 기세등등했던 조씨 가문의 고관들은 순식간에 들이닥친 금군들에 의해 오랏줄에 묶여 바닥에 짐승처럼 처참하게 꿇어앉혀졌다. 굴량미 비리로 먼저 압송되어 옥에 갇혀있던 조민규 역시 끌려나와 자신의 아비 옆에 나뒹굴며 살려달라고 애타게 울부짖기 시작했다. 단숨에 승패가 뒤집힌 이 완벽한 복수극의 피날레를 장식하며 혜원은 덜덜 떠는 조민규를 향해 얼음장같이 차가운 미소를 천천히 흘려보냈다. 내가 첫날 밤 그 끔찍한 신방에서 분명히 경고하지 않았던가. 내 결코 혼자서 억울한 귀신이 되지는 않을 것이라 맹세했던 그 말을 잊은 것이냐. 혜원은 바닥을 기며 자비를 구하는 옛 정인의 처참한 몰골을 벌레 보듯 때려다보며 뼛속까지 시린 승리의 쾌감을 온몸으로 맛보았다. 백호는 옆에서 묵묵히 그 처절한 광경을 지켜보며 자신을 세상 위로 다시 끌어올려준 이 잔혹하고도 눈부신 여인에게 강렬한 경외심을 느꼈다. 피비린내, 나는 참혹한 권력의 체스판 위에서 가장 약해 보였던 두 개의 말이 마침내 왕을 무너뜨리는 기적을 일궈낸 것이다. 황실의 연회에서 조씨 가문이 처참하게 몰락한 후 도성의 밤은 그 어느 때보다도 짙고 스산한 어둠 속으로 깊이 가라앉았다. 통쾌한 승리의 여운이 채가시기도 전 낡고 고요한 백호의 사저 주변으로는 전에 없던 기분, 나쁜 살기가 바람을 타고 은밀하게 스며들기 시작했다. 영모죄로 멸문지화를 당할 위기에 처한 조씨 일가의 잔당들이 최후의 발악으로 거액을 들여 조선 팔도에서 가장 잔혹무도한 살수들을 어둠 속으로 끌어들인 것이다. 그들은 오직 가문을 파멸시킨 혜원과 패장군을 난도질하겠다는 도끼품은 원한으로 무장한 채 숨통을 조여오고 있었다. 깊은 밤의 정적을 깨고 지붕 위를 밟고 지나가는 미세한 기와 소리가 백호의 예민한 귓가를 날카롭게 자극했다. 그는 수레에 기대어 얕은 잠에 빠져있던 혜원을 조심스럽게 등 뒤로 숨기며
머리맡에 놓아두었던 낡고 무거운 흑색 대검의 자루를 단단히 움켜쥐었다. 짐승의 본능으로 죽음의 냄새를 감지한 그의 탁했던 눈동자가 순식간에 피비린내. 나는 전장을 누비던 무자비한 야수의 그것으로 섬뜩하게 돌변했다. 창호지 너머로 복면을 쓴 수십 명의 그림자들이 달빛을 가리며 마치 독사처럼 소리 없이 방 안을 겹겹이 포위해 들어오고 있었다. 와장창하는 굉음과 함께 굳게 닫혀있던 문짝이 박살나며 시퍼런 살기를 내뿜는 살수들이 방 안으로 미친 듯이 쏟아져 들어왔다. 그들의 서늘한 칼끝은 망설임 없이 수레에 앉은 늙고 병든 사내와 가녀린 여인의 목숨을 끊어놓기 위해 독사처럼 매섭게 허공을 갈랐다. 그러나 죽음의 그림자가 덮치는 그 짧은 찰나의 순간 백호의 거대한 흙검이 칼집을 뚫고 짐승의 포효와 같은 무시무시한 파공음을 내며 폭발하듯 허공을 갈랐다. 가장 먼저 달려들던 살수 2명의 몸뚱이가 단 한 번의 무자비한 참격에 허무하게 두 동강이 나며 피보라를 흩뿌렸다. 두 다리를 잃고 낡은 수레에 갇힌 폐인이라는 세상의 조롱이 무색하게 백호가 뿜어내는 검기와 무시무시한 압박감은 방 안의 공기를 끔찍하게 짓눌렀다. 좁은 공간에서 수레의 바퀴를 유연하게 굴리며 춤추듯 날아드는 그의 검격은 한치의 오차도 없이 적들의 급소를 정확하고 잔인하게 꿰뚫었다. 수십 년간 북방의 매서운 눈보라 속에서 수천의 적병을 베어 넘겼던 전설적인 맹호가 뿜어내는 압도적인 살기 앞에 살수들은 기절할 듯한 공포에 질려 뒷걸음질을 쳤다. 그의 검이 한 번 번뜩일 때마다 처절한 비명과 함께 바닥은 순식간에 붉은 피로 흥건하게 젖어 들어갔다. 해원은 그의 넓고 단단한 등 뒤에 숨어 피바람이 몰아치는 잔혹한 사륙의 현장을 흔들림 없는 눈빛으로 똑똑히 지켜보고 있었다. 두려움에 떨며 비명을 지르는 대신 그녀는 날카로운 은비녀를 손에 꽉 쥔 채 사각지대에서 덤벼드는 적들의 기척을 예리하게 읽어내어 백호에게 짧고 명료하게 방향을 일러주었다. 그녀의 차분하고도 서늘한 조언은 백호의 검에 한층 더 완벽한 날개를 달아주었고 두 사람은 마치 하나의 거대한 괴물처럼 완벽하고도 끔찍한 호흡으로 덤벼드는 암살자들을 무자비하게 도륙해 나갔다. 동료들의 끔찍한 죽음에 이성을 잃은 살수들의 우두머리가 방천장의 대들보를 박살내며 해원의 가녀린 정수리를 향해 치명적인 일격을 내리꽂았다. 수레를 움직일 찰나의 여유조차 없는 절체절명의 위기 속에서 백호는 주저없이 거대한 체구를 날려 해원을 자신의 품속으로 거칠게 끌어안았다. 살수의 예리한 칼날이 그의 두꺼운 어깨를 깊숙이 파고들며 붉은 피가 허공으로 거칠게 튀어올랐지만 백호의 얼굴에는 고통 대신 맹렬한 분노가 폭발했다. 그는 어깨에 박힌 칼날을 괴념치 않고 맨손으로 우두머리의 목통을 쥐어뜯듯 꺾어버리며 끔찍한 파열음을 방 안에 울려 퍼지게 했다. 마지막 살수마저 픽거품을 물고 쓰러지자 방 안에는 짙은 피비린내와 헐떡이는 짐승의 거친 숨소리만이 무겁게 내려앉았다. 해원은 자신을 감싸 안고 있는 백호의 어깨에서 쉴 새 없이 흘러내리는 뜨거운 핏물을 두 손으로 꽉 틀어쥐며 처음으로 굳건했던 평정심을 잃고 미세하게 파르르 떨었다. 장군, 어찌하여 제 목숨을 구하고자 이토록 미련한 상처를 자초하신 냅니까? 그녀의 목소리에 묻어나는 애달픈 떨림을 들은 백호는 피 묻은 거친 손으로 그녀의 창백한 뺨을 조심스럽게 쓰다듬었다. 내 유일한 검이자 숨통인 너를 잃는다면 이 무의미한 생을 이어갈 이유가 없지 않느냐. 피와 살점이 낭자한 끔찍한 아수라장 한가운데서 피투성이가 된 채 서로를 강렬하게 끌어안은 두 사람의 모습은 기괴하면서도 숨막히도록 아름다웠다. 조씨 가문이 던진 최후의 발악은 오히려 두 사람을 자매고 있던 이성적인 계약의 사슬을 녹여버리고 목숨을 공유하는 지독한 운명의 공동체로 완벽하게 결속시켰다. 창호지 틈새로 스며든 새벽의 부스름한 빛이 방 안의 참혹한 잔해와 두 사람의 얽힌 그림자를 고요하게 비추었다. 가장 끔찍한 사륙의 밤을 넘긴 짐승들은 이제 모든 원한의 뿌리를 완전히 뽑아버릴 최후의 숨통을 끊기 위해 차가운 피를 닦아내고 있었다.
추악한 영모의 죄가 낱낱이 밝혀진 조씨 가문은 결국 피를 토하는 듯한 비명 속에서 가문 전체가 멸문지화라는 참혹한 형벌을 피하지 못했다. 권력의 최정점에서 오만하게 조선 팔도를 호령하던 명문가의 위세는 하루아침에 썩은 잿더미로 변해버렸고 일족은 모두 차가운 형장의 이슬로 사라질 비참한 운명에 처했다. 볕조차 들지 않는 의금부의 캄캄하고 습기찬 지하, 감옥 깊은 곳에는 한때 화려한 비단옷을 휘감고 거들먹거리던 조민규가 오물이 잔뜩 묻은 누더기 죄수복을 걸친 채 짐승처럼 웅크려 바들바들 떨고 있었다. 지옥처럼 적막하고 스산한 감옥의 복도를 따라 비단 치마가 바닥에 끌리는 사각거리는 소리가 유령의 속삭임처럼 기괴하게 울려 퍼지기 시작했다. 피비린내와 썩은 내가 진동하는 그 끔찍한 공간에 도무지 어울리지 않는 맑고 서늘한 백단향의 향기가 공기를 가르며 서서히 밀려 들어오자 조민규는 흠칫 놀라 고개를 들었다. 쇠창살 너머로 비치는 횃불의 희미한 흔들림 사이로 눈부시게 화려한 당의를 차려입고 얼음장같이 차가운 미소를 머금은 혜원의 우아한 자태가 운명의 사신처럼 서서히 그 모습을 드러내고 있었다. 죽음의 공포에 미쳐가던 조민규는 그녀를 발견하자마자 이성을 잃고 짐승처럼 바닥을 기어 쇠창살에 피가 나도록 매달리며 미친 듯이 울부짖었다. 혜원아, 제발 나를 살려다오. 내가 잠시 미쳐서 천하의 몹쓸 짓을 저질렀지만 우리가 과거에 정을 나누었던 그 애틋한 세월을 생각해서라도 목숨만은 살려주어야 하지 않겠느냐. 밑바닥까지 추락한 사내의 비굴하고도 처절한 애원은 그가 한때 얼마나 위선적이고 역겨운 존재였는지를 스스로 증명하는 꼴이었으며 감옥의 차가운 벽에 부딪혀 공허하고도 끔찍하게 메아리칠 뿐이었다. 혜원은 더러운 오물에라도 닿을까 치마폭을 조심스럽게 여미며 바닥을 기어다니는 그를 향해 벌레를 보듯 지독하게 싸늘한 시선을 내리꽂았다. 천박한 욕정으로 조강지처를 버리고 가문을 영모의 구렁텅이로 몰아넣은 자가 어찌 감히 이제 와서 내 앞에서 더러운 주둥이로 과거의 애틋한 정을 운운한단 말이냐. 그녀의 목소리는 뼛속까지 얼어붙게 만들 정도로 차갑고 명료했으며 한치의 동정심이나 자비조차 찾아볼 수 없는 완벽한 포식자의 잔혹한 조소가 그녀의 붉은 입술 끝에 매달려 있었다. 내 놈과 네 가문이 뿜어내던 그 오만한 위선과 탐욕이 결국 너희들의 숨통을 옥죄는 가장 치명적인 독약이 되었음을 정녕 숨이 끊어지는 이 순간까지도 깨닫지 못하는구나. 혜원은 쇠창살 너머로 천천히 다가가 공포로 하얗게 질린 조민규의 얼굴을 마주하며 가슴속 깊은 곳에 응어리져 있던 지독한 원한을 남김없이 토해내었다. 전생에서 온 가족을 잃고 피눈물을 흘리며 죽어가야만 했던 그녀의 처절했던 한이 이제는 통쾌한 복수의 칼날이 되어 그들의 심장을 갈기갈기 찢어놓고 완벽한 파멸의 마침표를 찍고 있었다. 혜원의 서리빨 같은 저주에 조민규는 더 이상 어떤 변명조차 쥐어짜내지 못한 채 절망의 늪에 빠져 미친 사람처럼 헛웃음을 흘리기 시작했다. 살아남기 위해 발버둥치던 마지막 희망의 끈마저 잔인하게 끊어져 버리자 그는 자신의 머리채를 쥐어뜯으며 차가운 감옥 바닥에 엎드려 피눈물을 쏟아내며 짐승처럼 괴성을 질렀다. 가장 눈부신 혼례의 날에 지옥의 불덩이를 스스로 끌어안은 어리석은 사내의 말로는 세상에서 가장 비참하고도 끔찍한 형벌 그 자체였으며 누구의 동정조차 받지 못할 철저한 고립이었다. 지독한 복수의 끝자락에서 피비린내 나는 비명만을 남겨둔 채 혜원은 더 이상 그 더러운 공간에 미련을 두지 않고 매몰차게 돌아섰다. 어둠이 짙게 깔린 지하 감옥을 빠져나와 눈부신 햇살이 쏟아지는 의금부의 바깥마당으로 나서자 그녀를 짓누르던 전생의 끔찍한 원한과 묵직한 족쇄가 비로소 산산조각이 나며 떨어져 나갔다. 눈부신 햇빛 아래서 그녀를 조용히 기다리고 있던 백호의 낡은 수레를 발견한 혜원의 얼굴에는 지옥의 화신이 아닌 비로소 완전한 자유를 되찾은 여인의 맑고 평온한 미소가 번져갔다. 이제 모든 지독한 악영과 피비린내 나는 구판이 끝났으니 장군과 저를
쭈짜매던 이 지긋지긋한 도성을 영원히 떠날 채비를 해야겠습니다. 혜원이 수레의 손잡이를 단단히 움켜쥐며 나직하게 속삭이자 백호는 말없이 고개를 끄덕이며 자신의 거칠고 커다란 손을 그녀의 가녀린 손등 위에 조심스럽게 포개어 얹었다. 두 사람의 발걸음 뒤로는 권력의 허망한 잿더미만이 스산한 바람에 흩날리고 있었고 오직 서로의 상처를 보듬어 아는 맹수들만이 피로 물든 잔혹한 과거를 끊어내고 새로운 내일을 향해 조용히 나아가고 있었다. 복수를 향한 피비린내. 나는 참혹한 광기가 휘몰아쳤던 도성의 거대한 성문이 육중한 굉음과 함께 서서히 열리며 두 사람의 앞길을 열어주었다. 혜원은 화려한 비단 옷을 벗어 던지고 활동하기 편안한 수수한 차림으로 갈아입은 채 수레의 손잡이를 단단히 쥐고 맑은 아침 공기를 깊게 들이마셨다. 수많은 권력의 암투와 처절한 비명소리가 묻힌 저주받은 한양 땅을 등지는 그녀의 발걸음에는 10년 묵은 무거운 체증이 마침내 씻겨 내려간 듯한 홀가분함이 묻어났다. 백호 역시 굳게 닫혀있던 입술을 미세하게 풀며 자유를 향해 나아가는 첫걸음을 묵묵히 음미하고 있었다. 그들의 발길이 향한 곳은 한겨울의 매서운 칼바람이 뼛속까지 파고든다는 적박하고도 끝없이 광활한 북방의 낯선 변방지대였다. 세상 사람들은 그곳을 버림받은 자들의 유배지라 부르며 손가락질했지만 권력의 덧없는 굴레를 완벽하게 벗어던진 두 사람에게 그 척박한 땅은 얽매임 없는 진정한 자유의 성소나 다름없었다. 수레바퀴가 거친 흙먼지를 일으키며 앞으로 나아갈 때마다 지난날의 끔찍했던 상처와 핏빛 원한들이 서서히 바람결에 흩어지며 조금씩 아물어가는 듯한 신비로운 기적을 체험하고 있었다. 서로의 온기만이 유일한 길잡이가 되어주는 멀고도 험난한 여정이었다. 오랜 유랑 끝에 마침내 북방의 고요한 산자락 아래 자그마한 초가집을 마련한 두 사람은 세상의 번잡함을 잊은 채 고요한 일상에 스며들었다. 전장을 호령하던 매서운 맹호와 복수의 화신이었던 도끼 품은 여인은 이제 텃밭을 일구고 곶감을 주워 모으며 소박하지만 따뜻한 밥 지어 먹는 평범한 삶을 꾸려갔다. 혜원이 끓여내는 따스한 국밥, 한 그릇에 백호의 거칠고 탁했던 눈동자에는 어느덧 살기 대신 맑고 부드러운 평온함이 고요하게 깃들기 시작했다. 피비린내로 진동했던 그들의 삶에 비로소 사람다운 따뜻한 온기가 조심스럽게 피어오르고 있었다. 북방의 지독한 추위가 몰아칠 때면 혜원은 어김없이 약초를 정성껏 다려 장군의 끔찍한 환상통을 밤새도록 지극정성으로 보살피고 어루만져 주었다. 그녀의 헌신적인 손길 덕분에 백호는 절망의 구렁텅이에서 빠져나와 낡은 수레에 갇혀있던 몸을 일으켜 지팡이에 의지한 채 조금씩 땅을 딛는 기적을 일궈내고 있었다. 흉터투성이인 그의 커다란 손이 흙투성이가 된 혜원의 가녀린 두 손을 맞잡을 때면 굳이 거창한 언어가 없어도 서로를 향한 깊고도 단단한 연정이 조용히 교차했다. 상처 입은 짐승들이 비로소 완벽한 안식처를 찾아낸 것이다. 혹독하고도 기나긴 겨울이 마침내 자취를 감추고 얼어붙었던 대지 위로 생명의 기운을 품은 따사로운 봄볕이 부드럽게 내려앉기 시작했다. 오랫동안 마른 가지뿐이던 초가집 앞마당의 오래된 매화나무에는 밤새 몰아친 눈보라를 꿋꿋하게 이겨낸 새하얀 매화꽃이 기적처럼 고결하고도 맑은 자태를 눈부시게 터뜨렸다. 매서운 추위 속에서 더욱 진한 향기를 품는다는 그 강인한 꽃송이는 마치 지옥 같은 시련을 이겨내고 새 삶을 얻은 두 사람의 굳건한 영혼을 고스란히 빼닮아 있었다. 은은한 매화향이 바람을 타고 퍼지며 그들의 평온한 안식처를 감미롭게 물들였다. 저 매화를 보십시오. 그토록 모진 칼바람을 견뎌내더니 기어이 이토록 아름답고도 눈부신 자태를 세상에 피워내지 않았습니까? 혜원은 쇳마루에 걸터앉아 만개한 매화나무를 경이롭게 바라보며 백호의 넓고 든든한 어깨에 자신의 가녀린 머리를 가만히 기댔다. 끔찍한 복수극의 서막을 열었던 그
차갑고 서늘했던 신부의 모습은 온데간데 없고 지금 그녀의 얼굴에는 오직 지독한 평화만이 따스하게 일렁이고 있었다. 그녀를 내려다보는 백호의 흉터진 얼굴 위로도 투박하지만 그지없이 다정하고 따뜻한 미소가 봄눈 녹듯 부드럽게 번져가며 그녀의 어깨를 감싸 안았다. 네가 나를 그 차디찬 지옥의 수렁에서 끌어올려 주었기에 내 생에 이토록 눈부시고도 따뜻한 봄날을 다시 맞이할 수 있었구나. 백호의 낮고 울림 있는 음성이 봄바람을 타고 귓가에 다정하게 맴돌자 혜원은 눈을 지그시 감고 벅차오르는 감격과 깊은 사랑을 온몸으로 만끽했다. 복수를 위해 시작된 위태롭고 잔인했던 맹세는 결국 세상에서 가장 견고하고도 아름다운 사랑으로 승화되어 북방의 고요한 하늘 아래 영원히 빛나게 되었다. 피로 물들었던 잔혹한 서사시는 막을 내리고 두 사람 앞에는 오직 매화향기 가득한 찬란하고도 평온한 내일만이 무한하게 펼쳐져 있었다.